ชน์มากกว่าเงินนะ อันนี้อันนึ่งเนาะ นะ อย่างอาตมาภาพเนี่ย อยู่ตี้นี่เนี่ย ตี้วัดเนี่ย ก็พยายามจะจัดระบบนะ ก็ปลูกผักเนาะ เดี๋ยววันตี้ 17 สิงหาเนี่ย ท่านผู้ฟังจะได้มาหัน ปลูกนักนะ ท่านผู้ฟังนะ เป๋นไร่ 2 ไร่ 3 ไร่ 4 ไร่ บ่าแตง บ่าถั่ว นะ บ่าบวบ บ่าน้อย ปลูกผักกาด ปลูกกะหล่ำ ปลูกบรอกโคลี นะ คะน้า นี่นะ ปลูกข่า ปลูกขิง ปลูกจะไคร้ ปลูกมะเขือ ตี้ว่ามานี่บ่ใจ้ว่าปลูกน้อยๆ นะ ปลูกผัก ปลูกหลายแปลงนะ นะ นักนะ หลายนะ โยมเปิ้นจ้วยกั๋นทำกั๋นนะ ทำปลูกไป ก็ได้ขายไปพ่องนะ ขายตึงวันนะ แล้วก็เอาปัจจัยเงินเหล่านั้นก็มาจ้างคนเฒ่า มาจ้วยกั๋นเก็บ มาจ้วยกั๋นปลูก มาจ้วยกั๋นทำ เลี้ยงคนเฒ่าโตย ได้บุญ ตี้เหลือ บ่ปอนักก็เข้าวัดเข้าวา เอาไว้กิ๋นไว้ตานกั๋นไป เนี่ยนะ เฮาก็บ่ได้มองเถิงคุณค่าของเงิน อย่างตี้อาตมาภาพบอกอะ ถ้ามีมะนาว ต๋อนนี้มะนาวราคาต่ำ มีลำไย ลำไยราคาต่ำ แตนตี้จะไปเผาขว้าง แตนตี้จะหื้อมันเน่า ก็บอกป้อแม่ปี้น้องหื้อมาเก็บ เอาไปเก็บไปกิ๋น ก็บอกเปิ้น ก็แล้วแต่เปิ้นจะทำบุญ เปิ้นบ่ทำก็บ่เป๋นหยัง เนี่ย มันก็ดีอะท่านผู้ฟัง นะ ดีกว่าเอาไปเผาขว้าง ดีกว่าเอาไปขว้างเฮี้ยแม่น้ำ เอาไปขว้างก๋องไว้ข้างตางนะ หันหลายคนละ อย่างเงี้ย ออกข่าวกู้ปี๋นะ แต่ตี้จริงก็ลงทุนสูงแหละ ก้าปุ๋ยก้ายาเนาะ นะ ถ้าใจ๊ในระบบตี้มันบ่ใจ้พอเพียง บ่ใจ้อันเศรษฐกิจพอเพียง บ่ใจ้อันเกษตรอินทรีย์นะ แต่ถ้าเป๋นเกษตรอินทรีย์ก็บ่ต้องคำนึงเถิงต้นทุน เพราะต้นทุนมันต่ำ แต่ถ้าเป๋นเกษตรตี้ใจ๊สารเคมี ใจ๊ปุ๋ย ใจ๊หยังเนี่ย มันก็ต้องมาคำนึงเถิงต้นทุนนะ แต่ว่าอย่างน้อย เอาหื้อเปิ้นปู๋จา เฮาก็ยังได้นะ ดีกว่าเอาไปขว้างนะ อันนี้คือข้อตี้เจ็ด ฝึกตั๋วเองหื้อป๊นไปจากความเป๋นขี้ข้าของเงิน หมายความว่าเฮาต้องหัดปอใจ๋กับสิ่งตี้ตั๋วเองมีอยู่ รถยนต์ใจ๊ยี่ห้อหยังอยู่ ปี๋ใดมอกใดก็หัดปอใจ๋กับมัน นาฬิกาใจ๊อะหยังอยู่ก็หัดปอใจ๋กับมัน เสื้อผ้าใจ๊อะหยังอยู่ก็หัดปอใจ๋กับมัน บางคนเนี่ย มีเสื้อผ้า มีนาฬิกา มีรองเท้านะ เป๋นร้อยๆ คู่นะท่านผู้ฟัง คนคนเดียวนี่นะ เกิบอะ อยู่ในตู้อะ เป๋นตู้เรียงกั๋นนี่นะ ผ่อดารา อาตมาภาพได้ดูอินเทอร์เน็ตนะ หันดาราเปิ้นเปิดบ้านดาราอี้นะ ปากั๋นไปผ่ออี้นะ มีเสื้อผ้ากองขลึบ มีเกิบ บ่ฮู้จักกี่คู่ เป๋นร้อยคู่ นาฬิกานั่นนั่นนี่นี่ เออ อันนั้นเปิ้นมีเนาะ เปิ้นก็ทำได้ แต่เฮาถ้าจะปอมีปออยู่เนี่ย มันก็ต้องมีมอกหื้อมันปอสมควรนะ แต่ถ้าเฮาจะไปมีอย่างเปิ้น เฮาก็ต้องวิ่งหาแสวงหานะ แล้วก็เวลาทั้งหมดก็เอาไปหาเงินทั้งหมด ก็มีเวลามาทำกิ๋นทำตาน มาทำบุญนะ อย่างเฮาหา เฮามี เฮาเซาะ ปอได้ปอมีก็กิ๋นส่วนนึ่งนะ เอากิ๋นส่วนนึ่ง ตานส่วนนึ่ง เก็บไว้เลี้ยงชีวิตส่วนนึ่ง เอาไว้ลงทุนส่วนนึ่งนะ มันก็เป๋นระบบอย่างอี้นะ บางคนได้หมู่นี้มาก็หลงกับมัน ยี่ห้อนั้นยี่ห้อนี้ แปงอย่างอั้นอย่างอี้ ก็ธรรมดา เพียงแต่เฮาฮู้เถิงคุณค่าของก๋านมีสิ่งเหล่านี้ก็ปอแล้ว นาฬิกาเอาไว้ผ่อเวลา มันจะยี่ห้อหยังบ่ยี่ห้อหยัง จะแปงบ่แปงเนี่ยเนาะ หลายคนใส่ 3 ล้าน 4 ล้าน 5 ล้าน 10 ล้าน เขามีนาฬิกาเรือนนึ่งนี่นะ ซื้อรถยนต์ได้เป๋นบ่ฮู้จักกี่คันเนี่ยนะ นาฬิกาเรือนนึ่งนะ นะฮะ โอ้ นี่แปง แต่แปงว่า ประโยชน์ของมันก็คือดูเวลา ไปซื้อกาดนัดมา 300-400 ก็ดูราคาได้เหมือนกั๋น มันจ๋ำเป๋นต้องเป๋น 3-4 ล้านเนี่ยนะ นะฮะ อันนี้อันนึ่งเนาะ เอาอันสุดท้ายท่านผู้ฟัง ข้อตี้แปด เปิ้นบอกว่าฝึกหื้อตั๋วเองเสียสละ ยอมเสียเปรียบ ก็หมายความว่าก๋านตี้คนคนนึ่งยอมเสียเปรียบคนอื่นพ่อง มันเป๋นเรื่องจ๋ำเป๋นนะ ใผก็ต๋ามตี้บ้าความถูกต้อง บ้าเหตุบ้าผล บ่ยอมเสียเปรียบอะหยังเลยเนี่ย บ่เมินบ่นาน คนคนนั้นก็จะเป๋นคนบ้าสติแตก เป๋นผีบ้าผีบิด ก๋ายเป๋นคนตี้ถูกทุกอย่างแต่บ่มีความสุข บ่มีมิตร บ่มีฝูง บ่มีเปื้อน เพราะต้องสู้รบกับคนรอบข้างเต๋มไปหมดเพื่อความถูกต้องตี้ตนเองยืนหยัดยึดถือ นะ ก็ นักบ่นักแต๊บ่นักว่าเนี่ยนะ ก็ป่อยเหียพ่อง จะไปเอา ความถูกต้อง เอาเหตุเอาผล เอาระเบียบเหียหมดทุกเรื่องเนี่ย มันไปบ่ได้นะฮะ บนโลกนี้นะ มันเป๋นอย่างนั้นนะ เพราะฉะนั้นเนี่ย ถ้ามันผิดไปหน้อย หยังไปหน้อยก็ธรรมดา ก็ปล่อยไป เหมือนกับกำนึ่งเปิ้นบอกว่า ผิดพลาดบกพร่องอย่าหมองเศร้า ก็ใครเลยไหนเล่าไม่เคยผิด ดูเอาเถิดดวงจันทราพระอาทิตย์ ยังมืดมิดอยู่บ้างบางเวลา มันธรรมดาหรอก อย่างดวงอาทิตย์น่ะ มันขึ้นมันลงตึงวันตึงวัน บางวันมันครึ้มหรอก แดดก็บ่ออกเนี่ย มันก็เป๋นธรรมดาตี้มันจะต้องมีอย่างอี้ บ่ใจ้ว่าอาทิตย์บ่ขึ้นนะ ขึ้นอยู่ แต่มันถูกเมฆบอกบังไว้ แสงมันก็เลยบ่มานะ อย่างวันนี้เนาะ ฝนตกนี่เนาะ 6 โมง ต๋อนนี้ 6 โมงน้อยๆ ละ แดดยังบ่มากำเตื้อนะ มืดอยู่เดี๋ยวนี้ อันนี้คือเฮาก็จะไปซื่อนะ จะไปตรงเหียพ่อง ฮู้จัก เปิ้นฮ้องว่า เสียเปรียบเหียพ่อง เสียสละเหียพ่องนะ บ่เอาซื่อตรงล้ำไปนะ มันก็จะทำหื้อโลกเนี่ยมันน่าอยู่นักขึ้นนะ อันนี้คือฝึกแปดอย่างท่านผู้ฟัง ซึ่งสันนิษฐานว่านะ เป๋นของสมเด็จพระสังฆราชตี้นิพนธ์ออกมา สังฆราชพระองค์นี้นะ แล้วก็อันตี้สองคือเป๋นของเจ้าพระคุณสมเด็จพระพุทธโฆษาจารย์ประยุทธ์ ประยุทธ์โต แต่บ่ฮู้ว่าเป๋นของใผนะ หรืออาจจะบ่ใจ้ของสองท่านนี้ก็ได้นะ หรือของใผก็ได้นะ แต่ว่ามันเป๋นประโยชน์อะ ถ้าเฮาฝึกได้แปดอย่างนี้นะ เฮาก็จะมีความสุขในก๋านดำเนินชีวิต มีความสบายใจ๋นะ ในอยู่บนโลกนี้ได้อย่างมีความสุข ทั้งๆ ตี้อยู่บนโลกตี้เต๋มไปด้วยความทุกข์นะ แต่เฮาก็บ่ทุกข์ เหมือนดอกบัวตี้เกิดจากขี้เปอะโคลนตม แต่เฮาก็บ่ติดขี้เปอะโคลนตม เอาละ ขณะนี้ท่านผู้ฟังกำลังติดต๋ามรับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้รับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคาร ในช่วงเวลาตี 4 เกิ่งไปจนถึง 7 โมงเมื่อเจ๊า ผ่านตางเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ซึ่งดูแลรับผิดชอบการออกอากาศ การส่งกระจายเสียง โดยท่านอาจารย์พระครูอภิวัฒนวิกรม แล้วก็ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของวัดฝายหิน สถานีวิทยุวัดฝายหิน ซึ่งดูแลการออกอากาศ การส่งกระจายเสียงโดยท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ แล้วก็แหมหลายจังหวัด แหมหลายอำเภอนะฮะ รวมไปจนถึงเป๋นการบันทึกเทป เพื่อเอาไปออกอากาศผ่านตางสถานีวิทยุ เพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ในช่วงวันศุกร์ ตั้งแต่เวลา 8 โมงเมื่อเจ๊าเป๋นต้นไปนะฮะ รวมไปจนถึงบันทึกเทป เอาไปออกผ่านตางเพจเฟซบุ๊กนะ ของสถาบันธรรมาภิวัฒน์นะ ท่านผู้ฟังต้องไปกดไลก์ อันนี้ถ้าเป๋นคนตี้มีเฟซบุ๊กเนาะ ไปกดไลก์เพจสถาบันธรรมาภิวัฒน์ ก็จะมีเทปนี้อยู่นะฮะ ตี้บันทึกแล้วก็เอาไปออกตั๊ดนี้นะฮะ รวมไปจนถึงเฟซบุ๊กของอาตมาภาพนะ พระสาธิต ธีระปัญโญนะ เฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ ก็สามารถตี้จะเอาไปฟังนะ ติดต๋ามรับฟังย้อนหลังได้นะ ในช่องทางต่างๆ ตี้ได้อู้ได้เอ่ยกั๋นไปนะฮะ ท่านผู้ฟัง ก่อนตี้จะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้านนะ ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋นเนี่ย วันนี้ได้อู้เอ่ยบอกกล่าวท่านผู้ฟังไปสี่เรื่อง เรื่องแรกก็คือเรื่องน้ำซึ่งมากับฝน โดยเฉพาะพี่น้องตี้อยู่บ้านใก้ห้วย ใก้แม่น้ำ ระวังน้ำเอ่อล้น น้ำท่วม พี่น้องตี้อยู่ใก้ลำห้วย ระวังน้ำป่าไหลหลาก พี่น้องตี้อยู่ใก้ดอย ระวังดินโคลนถล่ม อย่างตี้อาตมาภาพบอกว่า ถ้าเฮาเสียเงินกับก๋านแก้ไข กับก๋านป้องกั๋น ขออภัย เสียเงินกับก๋านป้องกั๋นมันจะเสียน้อยเน่อ แต่ถ้าเสียเงินกับก๋านแก้ไขนะ มันจะเสียนักนะ เพราะฉะนั้นป้องกั๋นกั๋นไว้เหียก่อนนะ ก่อนตี้จะแก้ไข ถึงแม้ว่าถ้าป้องกั๋นแล้วมันลุไป จะแก้ไขก็บ่เยอะละ ก็น้อยเดียวนะฮะ อันนี้เรื่องตี้นึ่ง ด้วยความห่วงใยนะ เรื่องตี้สองเป๋นเรื่องพิธีทำบุญนะ ครบรอบ 1 ทศวรรษ 10 ปี๋ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ซึ่งจะมาทำบุญกั๋นในวันตี้ 17 สิงหาคม 2565 นะ อันตี้นึ่ง เจิญจวนต้านผู้ฟังมาฮ่วมบุญกั๋นนะ เรื่องแรกก็คือ ปัจจัยถวายพระตี้มาเจริญพระพุทธมนต์จ๋ำนวนเก้ารูป รวมเป๋น 10 รูป พระพุทธเป๋น 10 นะ ต๋อนนี้ได้ครบแล้วนะฮะ อันตี้สองก็คือ ไทยธรรมหรือสังฆทาน ถวายพระสงฆ์เก้าชุดนะฮะ อันตี้สามปัจจัยรูปแหม 500 บาท จ๋ำนวนเก้าชุดแหมนะ แล้วก็แหมอันนึ่งคือเป๋นต้นไม้ตี้จะเอามาปลูกกั๋นในวันตี้ 17 สิงหา มีจ๋ำนวน 180 ต้น ต๋อนนี้ก็ได้อยู่ประมาณเกือบ 100 ละนะฮะ เหลือแหมประมาณ 80 ต้นนะต้านผู้ฟังเนาะ เหลือแหมประมาณ 80 ต้นนะฮะ ใก้ๆ ต๋อนนี้เหลือเวลาแหมประมาณสัก 7-8 วัน 6 วันนะฮะ ไอ้ 10 กว่าวัน 10 วันนะ 9 วัน เหลือเวลา 9 วันตี้จะเถิงวันงานนะ แล้วก็อู้เอิญเจิญจวนต้านผู้ฟังได้มาฮ่วมทำบุญผ้าป่าจัดตั้งมูลนิธิสถาบันธรรมาภิวัฒน์นะ ซึ่งเป๋นสิ่งตี้สำคัญมากนะ ถ้าตั้งได้จัดได้เนี่ยมันจะเป๋นประโยชน์ และต้านผู้ฟังตี้ฮ่วมทำบุญเนี่ยก็จะเป๋นประวัติศาสตร์นึ่งในก๋านสร้างประโยชน์หื้อกับสังคม สร้างประโยชน์หื้อกับพระศาสนานะฮะ เป๋นส่วนนึ่งนะ มีส่วนร่วมในก๋านสร้าง ในก๋านจัดตั้งมูลนิธินี้ขึ้นมานะ ได้อู้ได้เอ่ยไว้เป๋นประวัติศาสตร์ เพราะว่ามูลนิธิจะอยู่กับปี้น้อง อยู่กับจาวบ้านไปแหมเมินนะฮะ ถึงแม้ว่าอาตมาภาพจะมรณภาพไปแล้ว มูลนิธิก็ยังอยู่ เป๋นของปี้น้องจาวบ้าน เป๋นของสาธารณประโยชน์นะฮะ แหมอันนึ่งก็คือเจิญจวนต้านผู้ฟังมาฮ่วมออกโรงทาน โดยเฉพาะปี้น้องตี้อยู่ลำปางนะ ตี้อยู่ใก้เคียงก็เรียนเชิญเจริญพรได้มาฮ่วมบุญกั๋น แล้วก็ได้ฝากไว้ว่ารายจื้อใผตกหล่นไป รายจื้อไหนผิดไปนะ เรียนเชิญเจริญพรหลังรายก๋านแล้วเนาะ ประมาณ 7 โมงเกิ่งก็ได้โทรเข้ามาอู้เอ่ยกั๋น รวมไปจ๋นเถิงปี้น้องตี้มาเป๋นเจ้าภาพปัจจัยไทยธรรมถวายพระ ซึ่งได้เอ่ยนามไปก่อนแล้วว่าจะได้มาบ่มาในวันนั้น เอ็นโทรมายืนยันกั๋นนึ่งนะฮะ แล้วก็ได้อู้ธรรมะตี้สำคัญสำคัญอยู่สองเรื่องนะ เรื่องแรกคือเรื่องเงินนะ ความหมายและคุณค่าของเงินในก๋านผลัดเปลี่ยนไปอยู่กับสถานการณ์ต่างๆ นะ อย่างตี้ได้อู้ได้เอ่ยไปนะฮะ ว่าเงินเนี้ยนะ เมื่ออยู่ในวัดฮ้องว่าปัจจัย เมื่ออยู่โรงเรียนฮ้องว่าแป๊ะเจี๊ยะ ในก๋านแต่งงานฮ้องสินสอด ในก๋านหย่าฮ้องก้าเลี้ยงดู เมื่อหยิบยืมใผบางคนฮ้องหนี้สิน เมื่อจ่ายหื้อรัฐบาลฮ้องภาษี ในศาลฮ้องฤชา ในบ่อนฮ้องชิป บนโรงพักฮ้องก้าปรับ นอกโรงพักฮ้องใต้โต๊ะ จ่ายข้าราชการเกษียณเป๋นก้อนฮ้องบำเหน็จ จ่ายข้าราชการเกษียณเป๋นเดือนฮ้องบำนาญ ได้รับต๋อนตรุษจีนเรียกแต๊เอีย ได้รับต๋อนสิ้นปี๋ฮ้องโบนัส จ่ายลูกจ้างฮ้องก้าจ้าง จ่ายพนักงานฮ้องเงินเดือน จ่ายลูกพี่ฮ้องว่าครู จ่ายลูกน้องฮ้องว่าก้าตอบแทน จ่ายหื้อละอ่อนฮ้องเบี้ยเลี้ยง จ่ายหื้อคนยากไร้ฮ้องตาน จ่ายหลังจากได้รับบริการตี้ดีฮ้องติ๊บนะ จ่ายหลังจากถูกหลอกฮ้องก้าโง่ ฝากธนาคารฮ้องเงินฝาก ยืมจากธนาคารฮ้องเงินกู้ จ่ายหื้อโจ๋รฮ้องก้าไถ่ จ่ายเพื่อรับบริการที่ถูกกฎหมายฮ้องก้าธรรมเนียม จ่ายเพื่อรับบริการที่ผิดกฎหมายฮ้องสินบนนะ อันนี้เรื่องแรกนะฮะ เรื่องที่สองก็คือ อู้เถิงเรื่องของฝึกแปดอย่างจะได้บ่ตุ๊กข์ อันแรกก็คือฝึกมองตั๋วเองหื้อน้อยเข้าไว้ ก็หมายความว่าจะจงเป๋นคนตั๋วเล็ก อย่าเป๋นคนตั๋วใหญ่ จงเป๋นคนธรรมดา อย่าเป๋นคนสำคัญ เวลามีอะหยังเกิดขึ้นกับเฮา อย่าไปหื้อความสำคัญกับตั๋วเก่านักล้ำไป อันนี้ข้อแรก ข้อตี้สอง ฝึกหื้อตั๋วเก่านั้นเป๋นนักบ่สะสม หมายความว่า ก๋านสะสมอะหยังสักอย่างนั้นเป๋นภาระ บ่มีอะหยังตี้เฮาสะสมแล้วบ่เป๋นภาระ ยกเว้นความดี ทำดีไว้เต๊อะ มันบ่เสียหลาย จักได้สบายต่อไปไปหน้า ความดีนี้ยิ่งทำเยอะยิ่งดี นอกนั้นเนี่ยล้วนเป๋นภาระทั้งหมด บ่ว่าน้อยบ่ว่าใหญ่ บ่นักก็น้อย สาม ฝึกหื้อตั๋วเองนั้นเป๋นคนสบายๆ หมายความว่าจะไปบ้ากับความสมบูรณ์แบบ เพราะความสมบูรณ์แบบนั้นมันบ่มีจริง มีแต่คนโง่เต้าอั้นตี้มองว่าความสมบูรณ์แบบมีจริงนะฮะ ข้อตี้สี่ ฝึกตั๋วเก่าหื้อเป๋นคนนิ่งๆ นะ หรือก็บ่อู้ในสิ่งดีๆ หมายความว่าถ้าบ่มีดีก็อย่าไปอู้นะ ถ้าเฮาอู้นัก คนตี้อยู่ใก้ตั๋วเฮาก็จะรำคาญ ก็จะบ่ม่วนนะฮะ อันตี้ห้า ฝึกหื้อตั๋วเองฮู้ธรรมชาติว่า อะหยังตี้ผ่านมาเสมอ ล้วนผ่านไป อะหยังตี้ผ่านมาก็ผ่านไป สุขก็ต๋าม ทุกข์ก็ต๋าม ผ่านมาแล้วผ่านไปนะ เดี๋ยวสุข เดี๋ยวตุ๊กข์ เดี๋ยวตุ๊กข์ เดี๋ยวสุข ผ่านมาแล้วผ่านไปอย่างอี้เสมอในชีวิตของเฮา ฝึกหื้อเฮาฮู้อย่างอี้ ฝึกหื้อเฮาเข้าใจ๋อย่างอี้นะฮะ อันตี้หก ฝึกตั๋วเองหื้อเข้าใจ๋เรื่องก๋านนินทา หมายความว่าเฮาเกิดมาก็ต้องฮู้ตั๋วว่าเฮาต้องถูกนินทาแน่นอน ดังนั้นเมื่อถูกนินทาก็ขอหื้อฮู้ว่าเฮามาถูกตางแล้ว แต่ว่าเฮายังมีชีวิตอยู่บนโลก คนตี้ชอบเต้นแร้งเต้นก๋าเดือดร้อนกับกำนินทาก็คือคนตี้บ่ทันโลก บ่ฮู้ธรรม คนตี้บ่ทันโลก คนตี้บ่ฮู้ธรรม แม้แต่คนเป๋นป้อเป๋นแม่ก็ยังนินทาลูก คนเป๋นลูกก็ยังนินทาป้อแม่ นับประสาหยังท่านผู้ฟังกับคนอื่นเนาะ ถ้าเฮาห้ามตั๋วเก่าบ่หื้อไปนินทาคนอื่นได้เนี่ย อันนั้นก้อยมากึ๊ดว่าก๋านนินทาบ่มีในโลก อันตี้เจ็ด ฝึกหื้อตั๋วเก่านั้นป๊นไปจากความเป๋นขี้ข้าของเงิน หมายความว่าเฮาต้องหัดปอใจ๋กับสิ่งตี้ตั๋วเองมีนะ ยินดีตี้ตั๋วเองใจ๊นะ พอใจในสิ่งที่ตนมี ยินดีในสิ่งที่ตนได้ กินอยู่อย่างต่ำแต่มุ่งกระทำอย่างสูง กินง่ายอยู่ง่ายแต่ไม่มักง่ายนะ ข้อสุดท้ายนะ ข้อตี้แปด ฝึกหื้อตั๋วเองเป๋นคนเสียสละ เป๋นคนยอมเสียเปรียบ ก็หมายความว่าก๋านตี้คนคนนึ่งเนี่ย ยอมเสียเปรียบคนอื่นพ่อง มันก็ดี แต่หลายคนอาจจะมองว่า มันหยังมาง่าว สูมาหาเต๊อะท่านผู้ฟัง มันหยังมาซื่อบื้อ มันหยังมาง่าว มันหยังบ่เอา มันหยังมายักเนี่ยเนาะ หลายคนอาจจะเชียร์อย่างนั้น แต่เฮาก็เข้าใจ๋ มันเป๋นอย่างอี้ ยอมเปิ้นพ่อง เสียสละเปิ้นพ่อง หื้อเปิ้นพ่องนะ มันก็เป๋นเรื่องธรรมดานะฮะ เอาละท่านผู้ฟัง ต๋อนนี้ได้เวลาเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้านได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นแล้ว ท่านผู้ฟังตี้ฟังอยู่เน่อ นะ เป๋นตี้ไหนตังใด เจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอน รวมไปจ๋นเถิงฟังตางอินเทอร์เน็ตนะ ในจังหวัดต่างๆ ของประเทศไทยหรือในโลกนี้ เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะ เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ สาธุ ลุงคำ สาธุ เป๋นสายแรกเลยเนาะ ลุงคำเนาะ สาธุ วันนี้เป๋นอย่างใดพ่องสัญญาณลุงคำ โอ้ อนุโมทนาบุญกับลุงคำตี้เป๋นแฟนพันธุ์แท้ ติดต๋ามลำตวยกั๋นมาตลอดเน่อ ลำปางนี่ตกอยู่ ตะวานี่หนักพ่องนะ วันนี้ก็อ่อยๆ นะ ตะวาตัดหญ้ายั้งสองขยักก่อนนะโยมเปิ้นนะ วันนี้ก็มาน้อยๆ ปอยๆ ปายๆ แต่ว่าเย็นๆ น่าจะมีอยู่เนาะ ละปูนเป๋นอย่างใดพ่อง ห้วยกานเป๋นใดพ่อง โอ้ จุ่มเย็นเป๋นสุขดีเนาะ นะ โอ้ สาธุ อนุโมทนาบุญเน่อ สาธุ สาธุ เจริญพร เจริญพร อนุโมทนา นะ กับลุงคำ สิทธิเขื่อน บ้านห้วยกาน บ้านโฮ่ง ละปูน นะ ก็ได้อู้เอ่ยกั๋นเรื่องฟ้าเรื่องฝน เพราะว่าช่วงนี้เป๋นช่วงฤดูก๋าลมัน นะ ตกก็ดีละปี้น้อง จะได้ทำไร่ทำนา นะฮะ แต่ว่าจะไปตกหนักเอามาปอให้พอดีนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง นะ เจริญพร โอ้ สาธุแม่น้อย เจริญพร สัญญาณเป๋นใดพ่อง โอ้ สาธุ อนุโมทนาบุญกับแม่น้อยเน่อ เอา เออ เออ จ่ายกั๋น อ๋อ แม่น แม่น อันนี้เพราะเงินตังนั้นเนาะแม่เนาะ เออ แม่น แม่นละ เพราะฉะนั้นก็เลยนิยมนะ ให้เงินกั๋นนะ เพราะว่ามันเอาไปเยียะได้หลายอย่างเนาะแม่เนาะ เอา สาธุ สาธุ เจริญพรนะ อันหลายคนก็กึ๊ดในใจ๋ว่า เอ๊ะ อู้เรื่องเงินแล้วทีนี้พระลอเป๋นอย่างใดกับเงินนะ ตี้จริงพระกับเงินนี่มันมีระเบียบของก๋านใจ๊กั๋นมีนะ เดี๋ยวมีโอกาสจะได้อู้หื้อฟังนะฮะ ว่าพระจะอย่างใดกับเงินนะฮะ ตี้จริงมันมีวินัยกำกับไว้อยู่นะ พอดีมีสายเข้ามาแถมสายนึ่งนะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร โอ้ สาธุ แม่อุ้ยอิ่น สัญญาณชัดเจนดีเนาะแม่เนาะ เอา จุ่มเย็นเป๋นสุข แต่จะต้องระมัดระวังเรื่องน้ำเรื่องหนองเนาะแม่เนาะ เออ ถ้าท่วมปู๊นนี่เรียบร้อยหมดเนาะ ทุกอำเภอเนาะ สาธุเนาะแม่เนาะ ได้ก๋ำลังใจ๋จัดนัก อนุโมทนา โอ้ สาธุแม่ สาธุ เจริญพรนะ แม่อุ้ยอิ่นจากอำเภอสำเมิง จังหวัดเจียงใหม่ ท่านผู้ฟังตี้ฟังอยู่นะ เหลือเวลาแหมประมาณสัก 37 นาที สามารถโทรเข้ามาได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 นะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ สาธุโยมแม่ ได้เลยโยมแม่ ได้เลย สาธุ อนุโมทนาบุญ โอ้ อนุโมทนาเน่อแม่เน่อ สาธุ เจริญพร โยมแม่สายทอง บ้านห้วยกาด บ้านโฮ่ง ละปูน เอาข่าวฮ่ำนะดีๆ มาเล่าหื้อกั๋นฟัง ต้องอนุโมทนาบุญตวยเน่อ ท่านผู้ฟังลองเช็คสัญญาณว่า เวลาโยมตี้เปิ้นโทรเข้ามาเนี่ย โยมได้ยินกั๋นก่อเนาะ นะฮะ เพราะว่าต๋อนนี้เปลี่ยนมาใจ๊โทรศัพท์ละ ในก๋านโทรเข้าโทรออก ในก๋านออกรายก๋านนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร สาธุ โยมแม่ อันเวลาโยมแม่โทรมาอย่างเงี้ย ออกวิทยุก่อโยมแม่ ได้ยินออกวิทยุก่อ อ๋อ มันเสียงก้อยๆ ก่อ อ๋อ เสียงก้อยล้ำไปเนาะ อ๋อ บ่ค่อยดังเนาะ ได้ยินเสียงเบาๆ อ๋อ ได้ ได้ อ๋อ สาธุ เดี๋ยวจะปรับหื้อมันดังขึ้นแหมนิดก่อน้อย แม่ได้ไปอยู่เน่อ ได้มาปะกั๋น โยมแม่ได้มาปะกั๋นนะ จ้า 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 สาธุแม่ นะ โยมแม่นะ โทรมาร่วมอู้ร่วมเอยกั๋น แล้วบอกว่าโยมแม่ได้มาอยู่เน่อ นี่นะ ก็ปี้น้องต้านผู้ฟังเน่อ ถ้าได้มาก็มาฮ่วมบุญกั๋น ถ้าบ่ได้มาก็ฝากปัจจัยกั๋นมา หรือสามารถโอนมาร่วมทำบุญกั๋นได้ ตี้ธนาคารกรุงไทย สาขาประตู๋ชัย จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 5360755318 พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร โอ้ สาธุ โยมป้อ สัญญาณเป๋นใดพ่อง ชัด โอ้ สาธุ เดี๋ยวอันป้อฟังตางวิทยุเน่อป้อเน่อ ได้ โยมป้อได้ สาธุเน่อป้อเน่อ เบอร์หมายเลขบัญชี 536 โยมป้อ 0755 318 318 318 โยมป้อลองทวนผ่อลอ 5360755 318 แม่นละ โยมป้อ แม่นละ บัญชีนี้เน่อป้อเน่อ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เน่อป้อเน่อ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ธรรมาภิวัฒน์ บัญชีนี้เลยเนาะป้อเนาะ นะ จากอำเภอเวียงสาเนาะป้อเนาะ ครับผม โอ้ อนุโมทนาบุญกับป้อเน่อ ครับ ครับ 536 0755318 สาธุ อนุโมทนาโยมป้อ เจริญพรนะ โยมป้อจากอำเภอเวียงสา จังหวัดน่าน โทรมาบอกว่าใค่ได้บัญชีธนาคารเอาไว้ฮ่วมทำบุญ จัดตั้งมูลนิธิ ต้องอนุโมทนาบุญตวยนะฮะ เรียนเชิญเจริญพรท่านผู้ฟัง ตี้เบอร์ 0641254122 เบอร์ 0641254122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร เจริญพรคุณโยม อันอู้ดังๆ หน้อยเนาะ เจริญพรคุณโยม เสียงมันก้อยไปคุณโยม เสียงมันก้อย เอาดังๆ กว่านี้หน้อย อ๋อ บนดอยอำเภอจอมตองเนาะ อ๋อ บ่เป๋นหยังโยมแม่ ส่งใจ๋มาอนุโมทนาเน่อ น่ะ ส่งใจ๋มาอนุโมทนาบุญก็ได้บุญเหมือนกั๋นเนาะ สาธุ สาธุ เจริญพร โยมบนดอย อำเภอจอมตอง เปิ้นบอกว่าท่านพระครู ท่านอาจ๋ารย์บอกบุญมาตลอด แต่โยมแม่บ่ได้ทำ แต่ว่าส่งใจ๋มาอนุโมทนาบุญเอา เอ็นะ โอ้ อนุโมทนาแต๊ๆ นะฮะ เรียนเชิญเจริญพรท่านผู้ฟัง ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร สาธุ ยันโยมป้อแนะนำตั๋วหน้อย โอ้ สาธุ โยมป้อตี้อำเภอดอยหล่อเนาะ สัญญาณชัดเจนเนาะป้อเนาะ โอ้ สาธุ อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อ โอ้ สาธุ ได้ปะกั๋น โยมป้อได้ปะกั๋น ไปร่วมกับรถอันหวนลำมณฑา อ๋อ เพื่อจะไปติดแค่กั๋นกับ โอ้ สาธุ โอ้ ได้มาปะกั๋นม่วนกั๋นแต๊ๆ โยมป้อ ไปตั้งแต่นั่งรถไฟแล้วได้ 2-3 ปี เออ นะ มาต๋อนนั้นแล้วก็บ่ได้มาแหมเลยเนาะ แต่ต๋อนนี้มาละ ได้โอกาสแล้วป้อ สาธุเน่อป้อเน่อ สาธุโยมป้อ อนุโมทนาบุญปี้น้องดอยหล่อเนาะ จะมานะ ร่วมบุญกั๋นได้สองสามคันรถตู้ ต้องอนุโมทนาบุญตวยนะฮะ ก็กะว่าคนก็จะประมาณสัก 500 นะ ในวันนั้นนะฮะ หรือ 600 คนโดยประมาณ ก็เตรียมตี้นั่ง เตรียมสถานตี้ เตรียมอะหยังไว้พอสมควรนะฮะ ประมาณสัก 500-600 นะ เตรียมไว้หื้อญาติโยมตังหลายมาฮ่วมบุญกั๋น เป๋นบุญใหญ่บุญหลวง ท่านผู้ฟัง 10 ปี๋มีเตื้อนะ แล้วก็จะจัดแหมกำ 20 ปี๋ปู้นนะ แหม 10 ปี๋นะ ครบรอบสองทศวรรษปู้นนะ นะฮะ แหม 20 ปี๋ตังหน้านะ เพราะฉะนั้นใผบ่มาก็มาเน่อ อู้เอิ้นเจิญจวนกั๋น หรือบ่ได้มาก็ฮ่วมทำบุญกั๋นมาได้นะฮะ พอดีมีสายเข้ามา แหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ สาธุ สาธุโยมแม่ สัญญาณเป๋นใดพ่องวันนี้โยมแม่ อ๋อ ชัดเจนนะเนาะ ฟ้าฝนดูเป๋นใดพ่องตังปู๊น โอ้ ตกจุ่มเย็นเนาะ อ๋อ ปี้น้องตังแจ้ห่มปู๊นได้ข่าวว่าน้ำท่วมนะเนาะ แจ้ห่มอะนะ แม่นละ แม่นละ นะ แต่ตังโยมแม่นี่บ่เป๋นหยังเนาะ โอ้ ดีละโยมแม่ อ๋อ ฮ่วมทำบุญโอนมาแล้วเนาะแม่เนาะ อ๋อ อยู่ตี้มหาสมชาติ เดี๋ยววันงานเปิ้นตึงเอามาหื้อโยมแม่ เออ เดี๋ยวเปิ้นรวบรวมกั๋นไว้ตั๊ดหั้น อ๋อ มาก่ะโยมแม่ มาปะกั๋น มาปะกั๋นเนาะ โอ้ สาธุ สาธุ โยมแม่ อนุโมทนา เจริญพร สาธุนะโยมแม่ จากอันอำเภอเมืองปาน จังหวัดลำปางนะ โทรมาบอกว่าได้ฮ่วมทำบุญก้าต้นไม้ไปแล้วเน่อ ฝากไว้ตี้ท่านพระอาจารย์มหาสมชาตินะฮะ แล้วก็ในวันงานนี่ก็จะมากั๋นอยู่ ขออย่างเดียวนะ น้ำจะไปท่วมก็ปอละนะ อันอื่นนี่บ่มีปัญหาเนาะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาท่านพระอาจารย์เจ้า อ๋อ สาธุโยมแม่ เจริญพร แม่ศรีกุล สังคุราช บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า สาธุโยมแม่ เจริญพร สัญญาณเป๋น อ๋อ แม่ได้ไป แม่พาท่านมหาสมชาติไปเน่อ โอ้ สาธุ ได้โยมแม่ เดี๋ยวท่านอาจารย์มหาสมชาติเปิ้นตึงเอามา เพราะว่าเปิ้นจะมาวันตี้ 16 มาเตรียมก๋านเตรียมงานก่อนเนาะ เจ้า ถามว่าโอนไปแล้ว อ๋อ แม่ศรีกุลเนาะ นะ ได้โยมแม่ ได้ นะ เปิ้นตึงเอารายจื้อ ถ้าโอนมาเปิ้นตึงรายจื้อฝากมา แม่สมบัติแถมนา เปิ้นฝากไปหา เปิ้นก็หอมหน่อยนี่ อ๋อ ได้โยมแม่ เดี๋ยวจะเรียบเรียง เพราะว่าอันต๋อนเนี้ยบ่ตันในก๋านจะเรียบเรียงลงรายจื้อ คงจะเป๋นวันอังคารหน้าจะได้ประกาศบอกกล่าวเนาะแม่เนาะ นะ โอ้ สาธุโยมแม่ สาธุ ได้ก๋ำลังใจ๋จัดนัก เออ บ่เป๋นหยังโยมแม่ เอาใจ๋มาเน่อ นะ สาธุ สาธุ เจริญพร สาธุ โอ้ อนุโมทนา สาธุนะ โยมแม่จากลำปางนะฮะ เรียนเชิญเจริญพรท่านผู้ฟังตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร สาธุโยมป้อ เจริญพร เมืองน่าน อำเภอนาน้อยเนาะ จ๋ำได้ จ๋ำได้ ป้อหนานประเสริฐเนาะ อันสัญญาณเป๋นใดพ่องโยมป้อ อ๋อ ฝนบ่ตกเนาะ เมืองน่านเนาะ อำเภอนาน้อยเนาะ อ๋อ ตกแต่วันก่อนแล้ว นักอี้เนาะ นะ โอ้ สาธุตี้ติดต๋ามฮับฟัง ต้องอนุโมทนาบุญกับโยมป้อเน่อ อ๋อ หมายเลขบัญชีเนาะป้อเนาะ นะ ได้โยมป้อได้ เดี๋ยวโยมป้อรอฟังตางวิทยุเน่อ สาธุ เจริญพรโยมป้อ อนุโมทนา สาธุนะ ป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน เปิ้นบอกว่าขอหมายเลขบัญชีแถมกำนะฮะ ก็เป๋นบัญชีธนาคารกรุงไทย สาขาประตูชัย ของบัญชีตี้พักสงฆ์ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นี่นะ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นะ หมายเลขบัญชี 536 0 755 318 536 0 755 318 นะ จดกั๋นไว้แล้วก็ได้ฮ่วมทำบุญกั๋นเน่อนะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้เจ้าอาจารย์ อ๋อ สาธุ มาแล้ว เมืองลี้ โยมแม่นะ แม่หลง แม่หลง สัญญาณเป๋นใดพ่องแม่หลงวันนี้ ชัดเจนดีเจ้า โอ้ สาธุ อนุโมทนา อ๋อ ตี้เมืองลี้อะนะ มันหน้าฝน โยมแม่ หน้าฝน บ่เป๋นหยัง บ่เป๋นหยังโยมแม่ อ๋อ ส่งบุญมานะ ส่งใจ๋มาเน่อโยมแม่เน่อ สาธุ เออ บ่เป๋นหยังโยมแม่ บ่เป๋นหยัง บ่สะดวก บ่เป๋นหยังนะ ส่งใจ๋มา เดี๋ยวจะเล่าบรรยากาศหื้อฟัง สาธุ เออ เดี๋ยวมีโอกาสจะไปแอ่วตังปู๊น จะไปแอ่วหา เฒ่าแล้วก็ลำบากโยมแม่ บ่เป๋นหยังนะ เออ ดีละโยมแม่ ส่งใจ๋มาเน่อแม่เน่อ เอา สาธุ สาธุ เจริญพร อนุโมทนาบุญโยมแม่ แม่หลง บ้านบวก เมืองลี้ ละปูนนะ โทรเข้ามาร่วมบุญร่วมเอยกั๋น บ่ได้มาเน่อพระอาจารย์เนี่ย ก็เลยบอกว่า เออ ส่งใจ๋มาโยมแม่ ส่งใจ๋มานะฮะ เรียนเชิญเจริญพรนะท่านผู้ฟังเนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 แล้วก็ท่านใดตี้จะจดหมายเลขบัญชีธนาคาร เดี๋ยวเตรียมปากกา เตรียมกระดาษไว้เนาะ แล้วจะได้บอกแถมกำนึ่ง พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุโยมแม่ แม่จันฟองละออ จ๋ำได้โยมแม่ จ๋ำได้นะ โยมแม่ได้มาเนาะ วันตี้ 17 เนาะ อ๋อ ถ้าได้มา บ่ได้มาอย่างใดก็บอกกำเน่อแม่เน่อ นะ ได้โยมแม่ ได้เลยโยมแม่ ได้เลยนะ อ๋อ โอ้ ถ้ามันเป๋นก๋านเป๋นงาน ติดก๋านติดงานก็บ่เป๋นหยังโยมแม่เนาะ เอาโยมแม่สะดวกว่าเน่อ เอาโยมแม่สะดวกว่าเนาะ ส สาธุเน่อแม่เน่อ สาธุนะ แม่จันฟองละออนะ อำเภอแจ้ห่ม จังหวัดลำปางนะฮะ บอกว่า เอ๊ะ มาอย่างใด มาอย่างใดบ่ฮู้เน่อ แต่ว่าเดี๋ยวจะโอนตังบัญชีไปถ้าบ่ได้มาเนาะ ขอต้านผู้ฟังตี้ฟังอยู่ตางบ้าน สามารถร่วมทำบุญได้ตี้บัญชีธนาคารกรุงไทย สาขาประตูชัย หมายเลขบัญชี จื้อบัญชีนะ ที่พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 536 536 เนาะ 0755 318 5360755 318 นะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า กำแปง กรุงเทพฯ เสด็จเจ้า จ๋ำเสียงได้ จ๋ำเสียงได้โยมแม่ สาธุ อาจ๋ารย์ อาจ๋ารย์ตรงข้าเปิ้นว่าเปิ้นโอนสตางค์ของแม่หื้อตังค์แล้ว อ๋อ สาธุ เดี๋ยวเปิ้นอันเปิ้นจะแจ้งมาในช่องไลน์ ยังบ่ได้ไปอ่านไลน์เตื้อโยมแม่ แม่ฝากไว้แหม 200 เป๋น 400 เจ้า โอ้ สาธุ อนุโมทนา เดี๋ยวเปิ้นตึงแจ้งมาในช่องไลน์โยมแม่ แล้วก็เดี๋ยวจะได้เอามาจดลงในนี่เนาะ นะ เจ้า ว่าเปิ้นมาแวะบ้านแม่ รอเปิ้นมาเอี่ยวเนี่ย อ๋อ สาธุ นะ อัน เปิ้นบอกวันนั้นแล้วหลายวันแล้ว เปิ้นว่า แม่ อัน จะโอนไปหื้อเน่อเนี่ย เปิ้นถามนามสกุล ถามจื้อ ถามบ้านอย่างเนี้ย อ๋อ สาธุ นะ เดี๋ยวอัน บัดอาตมาบ่ได้อ่านไลน์เปิ้นเตื้อ จะโอนเอาอีเนาะ แม่นละ มันสะดวกดีโยมแม่ มันสะดวกดี อย่างนั้นน่ะ 400 บาทเน่อเจ้า โอ้ สาธุ อนุโมทนาบุญกับโยมแม่เน่อ ตี้ฮ่วมบุญกั๋น บ่ได้มาเนาะแม่เนาะ นะ แม่บ่ได้ไป แม่มันมีหมู่เจ้า อ๋อ บ่เป๋นหยังแม่ ส่งใจ๋มา อ๋อ ฝนตกฝนหึงเนาะ นะ เออ ส่งใจ๋มา โยมแม่ส่งใจ๋มา สาธุเน่อแม่เน่อ เอาอนุโมทนาตวยเน่อตี้บ่ได้ไปนะ สาธุโยมแม่ส่งใจ๋มา อนุโมทนา สาธุ เจริญพร โยมแม่กำแปงหิน ดอยสะเก็ด จังหวัดเจียงใหม่ บ่ได้มาแต่ฮ่วมบุญมาผ่านพระอาจ๋ารย์มหาสมชาติเนาะ นะฮะ เรียนเชิญเจริญพรเน่อต้านผู้ฟังเน่อ เวลาเหลือแหมประมาณ 17 นาทีนะ ได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร อ๋อ สาธุ ปี้น้องอาสาป้องกั๋นและบรรเทาสาธารณภัยดอยหล่อเนาะ ครับผม วันนี้มีเรื่องราวข่าวสารหยังจะแจ้งกับปี้น้องต้านผู้ฟังตังหลาย เจริญพรเลยเน่อ อ๋อ อ๋อ ต้องระวังภัยน้ำท่วมน้ำป่าไหลหลากตวยเนาะ นะ ครับผม ตี้ดอยหล่อยังบ่มีสักตี้เตื้อเนาะ ตี้ท่วมเนาะ ระวังงูตวย ซึ่งมากับน้ำเนาะ นะ ครับผม โอ้ สาธุ อนุโมทนาบุญเน่อ ครับผม ขอบคุณครับผม สาธุ เจริญพรนะ อาสาป้องกั๋นและบรรเทาสาธารณภัยดอยหล่อนะ เปิ้นแจ้งมาว่า ปี้น้องตี้บ้านอยู่ใก้น้ำ อยู่ใก้ห้วย อยู่ใก้ดอย ระวังน้ำท่วมนะ น้ำล้น น้ำเอ่อล้น น้ำป่าไหลหลาก ดินโคลนถล่ม และตี้สำคัญก็คือระวังงูเงี้ยวเขี้ยวขอน ซึ่งจะมากับน้ำตวยเน่อนะฮะ ต้องอนุโมทนาบุญกับคุณโยมตวยเนาะ นะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า สาธุเด้อ เต็งขึ้นมาแต่เจ๊าอะ สาธุ พอดีคนเปิ้นโทรมานักโทรมาหลาย โยมแม่ต้องพยายามหน่อยเน่อ สาธุ โยมแม่แนะนำตั๋วหน่อย แม่น้อง สุภาวงศ์ บ้านกระจาง อ๋อ สาธุ จ๋ำได้ละ จ๋ำได้แล้ว เจ้า วันตี้ 17 นี่จะไปผ่อต้นไม้ตี้ยายเอานะจ๊ะ อ๋อ สาธุ มาได้เลย โยมแม่มาดูได้เลย เจ้า วันนี้จะได้ไป จะได้หันแต๊ละ ได้มาปะกั๋นเนาะแม่เนาะ เกยมาก่อ โยมแม่เกยมาก่อ บ่เกยไป บ่เกยมากำเตื้อเนาะแม่เนาะ น่ะ ไปครั้งนี้เป๋นครั้งแรกเจ้า เอา สาธุ ได้มาปะกั๋นเน่อแม่เน่อ น่ะ สาธุ สาธุ เจริญพร สาธุ แม่น้อยต้าจ๊างนะ เวียงหนองล่อง ละปูน โทรมาบอกว่าบ่เกยมาเตื้อ เตื้อนี้เป๋นเตื้อแรกตี้จะมาเน่อ ได้มาปะกั๋นเน่อนะ ต้องอนุโมทนาบุญตวยนะฮะ เหลือเวลาแหมประมาณ 14 นาทีนะผู้ฟังนะ ท่านผู้ฟังสามารถโทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาแนะนำอู้เอยบอกกล่าวข่าวบุญ เพิ่มเติมสิ่งตี้ได้อู้เอยไป รวมไปจ๋นเถิงเช็คสัญญาณ บอกสัญญาณชัดบ่ชัด ฟังจากตี้ไหนตางใด ได้ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า อาจ๋ารย์ เอ้า แม่บัวชนนะเจ้า จ๋ำได้ เจริญพร สัญญาณชัดเจนดีเนาะ สาธุ เปิ้นโทรกั๋นมาหลายสายโยมแม่ เป๋นใดพ่อง สัญญาณชัด เจริญพร สาธุ ส่งใจ๋มาโยมแม่ ส่งใจ๋มา สาธุ แม่นละ เฮาบ่ได้มาก็อนุโมทนาบุญเอาเนาะแม่เนาะ สบายใจ๋ดีเนาะแม่เนาะ โอ้ สาธุ สาธุ เจริญพรนะ โยมแม่ลินะ บ้านห้วยทก บ้านโฮ่ง ละปูนนะ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นนะฮะ เวลาปอตี้จะมีเหลืออยู่เน่อ ท่านผู้ฟังเน่อ นะ เชิญเข้ามา ท่านใดตี้โทรเข้ามาแล้วบ่ติด โทรเข้ามาแล้วบ่ได้ฮับสาย แล้วก็โทรเข้ามาแล้วก็บ่ฮับสักเตื้ออี้นะ โทรเข้ามาเน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อ๋อ สาธุ แม่สุบ้านร้อง เป๋นใดพ่องสัญญาณโยมแม่ เจ้า ฟังชัดเจนดีเจ้า โอ้ สาธุ อนุโมทนาบุญ ระวังน้ำนะแม่เน่อ นะ ช่วงนี้ โอ้ แม่ฟัง ถ้าน้ำยังจังฟัง แม่บ่ได้ไปไหนเนาะ บ่เป๋นหยังแม่ ส่งก๋ำลังใจ๋มา ส่งใจ๋มาหื้อกั๋นนะแม่เน่อ นะ นั่นน่ะ แม่ก็ส่งอกส่งใจ๋มา ขออนุโมทนาไปทุกสิ่งทุกอย่างเน่อ พระอาจ๋ารย์ โอ้ สาธุ โยมแม่ อนุโมทนา เจ้า แม่หื้อก๋ำลังใจ๋เน่อ ได้ก๋ำลังใจ๋จัดหนัก สาธุ โยมแม่ สาธุ สาธุ เจริญพรนะ แม่สุบ้านร้องนะ เจียงฮาย เวียงป่าเป้า เจียงฮายนะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น หื้อก๋ำลังใจ๋กั๋น แล้วก็อนุโมทนาบุญกับญาติโยมตี้ทำบุญตวย ญาติโยมตี้ฟังกั๋นตวยนะ อันนี้เป๋นความน่าฮักนะฮะ ของปี้น้องตี้ติดต๋ามฮับฟังสถานีวิทยุคลื่นสีขาวทั่วพื้นที่ตี้ฮับสัญญาณได้ แล้วก็ทั่วประเทศตี้ฟังตางอินเทอร์เน็ตเนาะ ต้องอนุโมทนาบุญตวยนะ ท่านใดตี้ฟังอยู่เนาะ โทรเข้ามาร่วมอู้ร่วมเอยกั๋นได้ตี้เบอร์ 064-125-4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่อำเภอวังเหนือนะ อันเป๋น สัญญาณชัดเจนเนาะแม่เนาะ ฝนตกก่อวังเหนือโยมแม่ เอา ก่ำลังยั้งนี่เนาะแม่เนาะ นะ เอาละ ปี้น้องจาวไฮ่จาวนาเปิ้นจะได้น้ำไปเยียะไฮ่เยียะนาเนาะโยมแม่เนาะ นะ แต่เอามอกบ่ฮ้ายบ่ดีนะ บ่ต้องนัก เดี๋ยวน้ำท่วม เออ อ๋อ บ่เป๋นหยังโยมแม่ ส่งใจ๋มาเน่อ นะ โอ้ บ่เป๋นหยังโยมแม่ ส่งใจ๋มาก็ดีสุดยอดละโยมแม่เนาะ นะ อนุโมทนาบุญตวยเน่อ สาธุโยมแม่ สาธุ เจริญพร สาธุโยมแม่ สาธุ สาธุโยมแม่จากอำเภอวังเหนือ บอกว่าบ่ได้มาเน่อ พระอาจ๋ารย์เป๋นโรคหืดหอบนะ ส่งใจ๋มา ส่งก๋ำลังใจ๋มานะ ต้องอนุโมทนาบุญกับโยมแม่ตวยตี้มาหื้อก๋ำลังใจ๋กั๋นนะฮะ เรียนเชิญเจริญพรท่านผู้ฟัง มีแหมสายนึ่งโทรเข้ามา เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า มาแล้วแม่จันเรือนใส นะ เวียงต้าก๋านสันป่าตอง พอดีเปิ้นโทรกั๋นมานักหลายโยมแม่นะ ต้องขอสุมาอภัย แน่นกั๋นหลายสาย ฝนยั้งหรือยังสันป่าตอง โอ้ คืนนี้ก็อ่อยคืนหุงเจ้า โอ้ จุ่มเย็นเป๋นสุขนะ ปี้น้องจาวไฮ่จาวนาจะได้เยียะไฮ่เยียะนา แต่บ่ต้องตกนักเน่อ เดี๋ยวน้ำท่วมจะยุ่งน่ะเนาะ น่ะ เออ แม่นละ แม่นละ ก๋านลุ้นนะ วันตี้ 17 นี่ เอ๊ะ จะอย่างใดบ่ฮู้เน่อ อี้เนาะ ถ้าฝนตกก็ฝน อย่างเหใดก็เหนั้นนะโยมแม่เนาะ น่ะ เข้าใจ๋ว่ามันคงหยุดแล้วแหละ เพราะมันผ่านพ้นไปแล้วนะ ว่ากับเปิ้นว่ามีวันตี้ 11 นี่นะ จ๋นเถิงวันตี้ 11 นี่เนาะ น่ะ ถึงเมื่ออั้นก็ร่างว่าแดดแล้วกั๋นนะ แม่นละนะ มันก็จะดีขึ้น แต่ถ้าวันตี้ 11 บ่ตกไปจ๋นเถิง 17 เนี่ย สามารถเข้าได้ตังหลัง จอดรถได้สบาย แต่ถ้าตกก็จอดตังหน้าเนาะ จอดตวยหนตาง เอาขึ้นมาส่งคนก่อน แล้วก็เอารถลงไปจอดตังลุ่มเนาะแม่เนาะ น่ะ มีปัญหาของสีดอนนะ ใจ้ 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 น่ะ มันสบาย สบายนะ ต้องอนุโมท แม่น แม่น มันจะได้เยียะกิ๋นเยียะตานกั๋นครับ แต่ถ้าตกมาอย่างใดก็เหนั้นเนาะ น่ะ เออ ถ้ามันได้นะ เอาผลว่าธรรมชาติ แม่นละ เปิ้นเถิงว่าลอ ฝนจะตก กาคนจะเกิดลูกมา คนจะเข้าห้องน้ำมันห้ามบ่ได้ เออ ชัดเจนนี่นะเจ้า โอ้ สาธุเน่อแม่เน่อ สาธุ เจริญพร แม่จันเรือนใส เวียงต้าก๋านสันป่าตองเจียงใหม่นะฮะ เวลาเหลือประมาณ 7 นาที 8 นาที ท่านผู้ฟัง 7-8 นาทีนี้ได้หลายสายเน่อ ท่านไหนตี้โทรเข้ามาแล้วบ่ติด โทรเข้ามาแล้วบ่ได้รับสาย เรียนเชิญเจริญพร โทรเข้ามาใหม่ตี้เบอร์ 064 125 4122 นะ เออ ลืมไปว่า โยมตี้เปิ้นโทรเข้ามาเนี่ย เสียงได้ยินก่อเนาะ ได้แจ้งตวยกำเน่อนะฮะ วันนี้มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เจริญพร ไหว้สาเจ้าพระอาจารย์ นี่มันที่บ้านของเจ้า อ๋อ สาธุ โยมแม่ โยมแม่ได้ยินเสียงโยมตี้เปิ้นโทรมาก่อ ได้เจ้า ได้ยินเจ้า ได้ยินเนาะ โยมแม่ตี้อู้ออกวิทยุนี้ได้ยินอยู่เนาะ เจ้า ได้ยินเจ้า พอดีปรับใหม่ แต่แล้วมัน อันออกตาง อันโน้ตบุ๊กมันก็เลยบ่ได้ยิน ต๋อนนี้ออกตางโทรศัพท์เนาะ สัญญาณชัดเจนเนาะแม่เนาะ สัญญาณชัดเจนเนาะ โอ้ อันลำปางตกตะวานี้นักพอสมควร วันนี้ก็ ตะคืนนี้ก็คืนฮุ่งนะ อ่อยๆ นะ แต่ต๋อนนี้แจ้งมาละ แต่ว่าเดี๋ยวคงจะมี เอามอกมาหื้อปอดีเนาะ บ่ต้องนักเนาะ เดี๋ยวน้ำท่วม แม่นนะ ลำบากกับฟ้ากับฝน แต่มันเป๋นฤดูกาลมันเนาะแม่เนาะ นะ ทำใจ๋ปรับใจ๋หาเอา ก็ยังแควนขึ้นละ เดี๋ยวหมอนัดไปวันตี้ 20 ตุลาแหมกำโยมแม่ ไปเช็คแหมกำ แต่ว่าระยะละ ไปหาหมอกั๋นก่อน ไปซ่อมกั๋นก่อน สาธุ อนุโมทนาบุญเน่อแม่เน่อ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนา สาธุ เจริญพรนะ สาธุนะ อันปี้น้องเวียงป่าเป้า ปี้น้องเจียงฮาย เจริญพร ไปประสานกับคุณโยมจิราพร โมป้อนะฮะ สามารถไปฮ่วมบุญกั๋นตั๊ดนั้นได้ เพราะว่าเปิ้นจะเป๋นสะพานบุญ เดี๋ยวบอกหมายเลขบัญชีแหมกำเนาะ ท่านผู้ฟังตี้บ่ได้มา หรือว่าอยากจะร่วมทำบุญ จัดตั้งมูลนิธิสถาบันธรรมาภิวัฒน์ สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย สาขาประตู๋ชัยนะ จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 536 0 755 318 536 0 755 318 นะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า อันนี้แม่แก้วมาจากโขงเน่อ อ๋อ อำเภออะหยังโยมแม่ อ๋อ อำเภออะหยังก็โยมแม่ อำเภอเวียง จังหวัดลำปางเจ้า โอ้ สาธุ สาธุ ติดต๋ามฮับฟังของคลื่นวัดบุญญาวาสเนาะ เจ้า แต่ก็พยายามที่จะมาฟังทุกวัน เนาะ มันเป๋นโทษกั๋นหลาย มันตัดเนาะ แม่นละโยมแม่ แม่นละ แต่ต๋อนนี้ได้แล้ว ติดแล้วเนาะ เจ้า เออ มาติดอยู่วันเนี้ย โอ้ สาธุ จื้นใจ๋โยมแม่ ติดต๋ามฮับฟังกั๋นต่อไปเน่อแม่เน่อ เจ้า ต้องกดเนี่ย ทั้งทุกวันเลยลูกเด้อ เออ สาธุ จื้นใจ๋ อนุโมทนา สาธุ สาธุ เจริญพร โยมแม่จากลำปาง โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น คือก๋านโทรเข้ามาเนี่ย ท่านผู้ฟัง ปอดีเปิ้นโทรกั๋นมามากๆ นะฮะ เพราะฉะนั้นเฮาพยายามเรื่อยๆ ถ้าติดก็ติดนะ ถ้าบ่ติดก็เป๋นหยังนะ เอาไปวันอังคารหน้า เฮาต้องดูใจ๋เฮาเนาะ จะไปหื้อใจ๋ขุ่นมัวกับเรื่องอย่างอี้ ถ้าบ่ติดก็บ่เป๋นหยัง เอาไว้อังคารหน้า เอี้ย ทำใจ๋เผื่อไว้นะฮะ ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ สาธุ อาจ๋ารย์วรรณชัยนี่แน่ บ่แน่ใจ๋ อาจจะมา โยมแม่อาจจะมา อ๋อ ได้เลย โยมแม่ไปฝากไว้ตี้ต้านอาจ๋ารย์วรรณชัยเน่อแม่เน่อ เนาะ ถ้าเปิ้นบ่มา เปิ้นตึงไปหาต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็อาจจะไปฝากไว้หั้นก็ได้โยมแม่ สาธุ อนุโมทนาบุญกับแม่เน่อ แม่ส่งใจ๋มา ถ้าได้มาก็มา ถ้าบ่ได้มาก็บ่เป๋นหยังเนาะ โอ้ เกยมาแล้วเนาะแม่เนาะ โอ้ ดีละ โยมแม่ดีละ มันเป๋น สาธุนะ โยมแม่ลูกศิษย์ของต้านอาจ๋ารย์วรรณชัยนะ มีเวลาเหลือแหมประมาณ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ว่าจะใดพ่อง เจริญพร สาธุโยม อ๋อ สาธุ สัญญาณเป๋นใดพ่องโยมป้อ ชัดเจนดีเนาะ อ๋อ อยู่ในห้องนอนอยู่ โยมป้อฟังจากอำเภออะหยังโยมป้อ อำเภอเกาะคาเนาะ ลำปางเนาะ โอ้ สาธุ อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อป้อเน่อ โอ้ โอ้ สาธุ สาธุ โอ้ อ๋อ บ่แข็งแรงเนาะป้อเนาะ อ๋อ โอ้ ดีละโยมป้อ เอาธรรมะเป๋นยา เป๋นธรรมะโอสถ เอามาเลี้ยงใจ๋เนาะป้อเนาะ โอ้ เอาละ สาธุเน่อโยมป้อเน่อ อนุโมทนา สาธุ สาธุนะ โยมป้อจากอำเภอเกาะคา จังหวัดลำปางนะฮะ เหลือแหมสายเดียวท่านผู้ฟังนะ โทรเข้ามา ขอสายนี้เป๋นสายสุดท้าย เรียนเชิญเจริญพรนะ ตี้เบอร์ 064 125 4122 นะ พอดีมีสายเข้ามา ขอสายนี้เป๋นสายสุดท้ายเนาะ เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์ แม่สุแก้ว ศิลาพร อยู่ตี้อำเภอโอ่งละปูนเน่อ โอ้ วันนี้คนแน่นขนาดเจ้าเลยเจ้า สาธุ เปิ้นโทรกั๋นมาหลายสาย ต้องสุมาอาภัยโยมแม่เน่อ ขอโทษเลย เต็มคนอยู่นี่นะเจ้า โอ้ ชัดเจนดีเจ้า สาธุ เป๋นสายสุดท้ายพอดีโยมแม่ สาธุ อนุโมทนา สาธุ ติดต๋ามตลอดเด้อ พุทโธ สายแรกถึงสายสุดท้ายเนี่ย มาได้สายสุดท้ายนะเจ้า เออ สาธุ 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 เจริญพร สาธุนะ เบอร์สุดท้ายพอดีนะ เอาละท่านผู้ฟัง หมดเวลาแล้วนะฮะ ต้องเอารายการนี้จากลาท่านผู้ฟังทั้งหลายไปก่อนนะ ต้องกราบขอบพระคุณครูบาอาจารย์ พระเถรานุเถระ ครูบาสังฆะทุกรูปนะฮะ โดยเฉพาะท่านอาจารย์พระครูอภิวัฒนวิกรม ที่ดูแลการออกอากาศ การส่งกระจายเสียง อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานีทุกคลื่นทุกสถานี ตี้ฮับสัญญาณเอาไปออกอากาศ เอาไปส่งกระจายเสียง อนุโมทนาบุญกับญาติโยมตี้โทรเข้ามา ตี้บ่โทรเข้ามา ตี้โทรเข้ามาแล้วสายบ่ติด บ่ได้ฮับสายก็จะต้องขออภัยนะฮะ แล้วก็ญาติโยมตี้ฟังทุกคนทุกท่านนะ ตี้ติดต๋ามฮับฟังอยู่เนาะ สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาเศรษฐี ภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร